హాయ్ ఫ్రెండ్స్, నేను మీ శశి. వెల్కమ్ టు మై ఛానల్. ఎలా ఉన్నారు ఫ్రెండ్స్? చాలా రోజులు అయింది వీడియో అయితే తీసి. ఎందుకంటే నా ఫోన్ అయితే పోయింది, అంటే దొబ్బేయలేదు ఎవరును. ఫోన్ అయితే క్రాక్ ఇచ్చింది కొంచెం. అది వీడియోకి అయితే సహకరించట్లేదు. అందుకనే వీడియోస్ అయితే చాలా లేట్గా తీస్తున్నాను. ఈరోజు అయితే చిన్ని వంట అయితే చేద్దాం. గుడ్లు పులుసు అయితే పెడదాం ఫ్రెండ్స్. నేనైతే గుడ్లు అయితే ఉడకబెట్టుకుంటున్నాను. గుడ్లు అయితే ఉడికిపోయినాయి. ఇప్పుడైతే మనం గ్యాస్ కట్టేసుకుని గుడ్లు అయితే నీట్గా తొక్కలు తీసుకుందాం. తొక్కలు తీసుకున్న తర్వాత గుడ్లు పులుసు అయితే ఎలా పెడతామో చూద్దాం. నేను గుడ్లు అయితే ఒలిచేసుకున్నాను. గుడ్లు ఒలుచుకున్న తర్వాత గుడ్ల మీద ఇలాగా గీత అయితే పెట్టుకోవాలి, లేదంటే కనుక గుడ్డు వేపేటప్పుడు పేలిపోతుంది. నేను ఇప్పుడైతే స్టవ్ వెలిగించుకుంటున్నాను. గుడ్లు పులుసు అయితే ఎలా పెట్టాలో చూపిస్తాను, చూడండి. ఆయిల్ అయితే సరిపడినంత ఎంచుకున్నాను. ప్యాకెట్ ఏంటి అని అడగండి, ఎందుకంటే బాటిల్ నిండిపోయిన తర్వాత మిగిలిన ఆయిల్ అయితే ఇందులో ఉంచాను. అందుకని ఇది ఇంకా పడేయకుండా ఇది అయిపోయిన తర్వాత పడేద్దాం అనేసి ఇక్కడ పక్కన పెట్టాను. ఇందులో కొంచెం పసుపు వేసుకుందాం. ఇప్పుడు పసుపు వేసుకుంటే ఫుడ్ అయితే అంటుకోకుండా ఉంటుంది. గుడ్లు అయితే కొంచెం దూరగా ఎగిరాక అక్కడ కొంచెం స్లోగా పెట్టి వేయించుకుందాం. గుడ్లు అయితే బాగా వేగాయి. ఇందులో మనం ఆనియన్స్, పచ్చిమిర్చి వేసుకుందాం. గుడ్లు పులుసు అయితే నేను ఆనియన్స్ చిన్నగా తరుక్కున్నాను, ఎందుకంటే గుడ్లు పులుసుకి ఆనియన్స్ ఎంత చిన్నగా తరుక్కుంటే అంత బాగుంటుంది. దీన్ని టమాటాలు అయితే తీసుకున్నాను. స్మెల్కి నేను కొత్తిమీర కూడా తీసుకున్నాను. పచ్చిమిర్చి ఈ 4 సరిపోతాయి పులుసుకి. అయితే గుడ్ల పులుసుకి నేను ఆనియన్స్ అయితే వేసేసుకుంటున్నాను. పచ్చిమిర్చి కూడా వేసేసుకోవచ్చు. ఆనియన్స్ అయితే వేగుతున్నాయి, పచ్చిమిర్చి కూడా వేగుతున్నాయి. వేగిన తర్వాత అయితే కొంచెం టమాటా పీసులు కూడా వేసేసుకోవచ్చు. వేసుకున్న తర్వాత అయితే కొంచెం ఏపు మూత పెట్టి ఉంచుకోవచ్చు. ఓకే ఫ్రెండ్స్, ఎలా ఉన్నారు ఫ్రెండ్స్? అందరూ బాగున్నారా? అందరూ బాగుండాలి, అందరూ నేను ఉండాలని కోరుకుంటున్నాను ఫ్రెండ్స్. నేను కళ్ళుప్పు అయితే వేసేసుకుంటున్నాను. అంటే ఆనియన్స్ బాగా ఎగితే ఉప్పు వేసుకుంటా వస్తాను. మనం ఇందులో టమాటాలు కూడా వేసుకోవచ్చు. ఇవి కొంచెం వేగే వరకు మూత అయితే పెట్టుకున్నాం. పులుసు
పులుసు సరిపడా చింతపండు అయితే నానబెట్టుకున్నాను. ఒక నిమ్మకాయంత చింతపండు అయితే సరిపోతుంది, ఎందుకంటే తక్కువ పులుసే కదా. కొంచెం చింతపండు అయితే నానబెట్టుకున్నాను నేను వాటర్లో వేసుకుని. ఆనియన్స్ అవి వేగేటప్పటికి ఇవి కూడా నానుతుంది. ఇవైతే బాగా వేగిపోయాయి. ఇప్పుడు మనం ఒక స్పూన్ అయితే కారం వేసుకుందాం. అంటే ఫస్ట్ మనం పసుపు వేసి వేసుకున్నాం, తర్వాత మధ్యలో ఉప్పు వేసుకున్నాం. ఇప్పుడు ఒక స్పూన్ అయితే కారం సరిపోతుంది, ఎందుకంటే పచ్చిమిర్చి గట్రా అన్నీ వేసుకున్నామని కొంచెం అయితే సరిపోతుంది. ఒక స్పూన్ కారం అయితే బాగా వేగే. ఇందులో మనం కొంచెం వాటర్ అయితే వేసుకుందాం. ఇదైతే కొంచెం ఉడికే వరకు మనం మూత పెట్టుకుందాం. వీడియో వచ్చేసి ఈవినింగ్ సాయంత్రం తీస్తున్నాను. ఈరోజు అయితే బుధవారం, వర్షం అయితే ఫుల్గా పడుతుంది. చాలా కూల్ అయిపోయింది వాతావరణం అయితే. అంతేనే కొంచెం త్వరగానే వంట చేస్తున్నాను, లేదంటే 7 అయ్యే వరకు అయితే వంట అయితే చేయను. కొంచెం బాగా రైన్ పడుతుంది కదా అనేసి కొంచెం వర్క్ అయితే కట్ పెట్టేసాను. వంట అయితే పూర్తిగా చేసేద్దాం ఈలోగా అనేసి వంట అయితే ప్రిపేర్ చేస్తున్నాను. ఇప్పుడైతే మనకి గుడ్లు కూర ఎంతవరకు వచ్చిందో చూద్దాం. ఇంకొంచెం ఉడికిన తర్వాత పులుసు వేద్దాం. నేనైతే చింతపండు పులుసు అయితే తీసుకున్నాను ఇంట్లోను. ఇదైతే ఇలా ఉంచేసాను, ఎందుకంటే అవి పూజ సాంబార్లు ఎత్తడి ఉంటాయి కదా, రేపు కుందులు గట్ట అవి అయితే అందులో అవి వేస్తే రేపు క్లీన్ అయిపోతాయి, ఎందుకంటే రేపు పొద్దున గురువారం కదా. పులుసు అయితే వేసేస్తాం. మనం ఇందులో కొత్తిమీర కూడా వేసేద్దాం. కొత్తిమీర స్మెల్ పులుసు ఎగురు వేపుడు ఎందులో అన్నా సరే సూపర్గా ఉంటుంది ఫ్రెండ్స్. నేనైతే కొత్తిమీర ఎక్కువగానే వాడతాను, నాకు కొత్తిమీర అంటే చాలా ఇష్టం. అందుకనేసి నేను ప్రతి కూరలో కూడా కొత్తిమీర వేస్తాను. గుడ్లు పులుసు అయితే మరుగుతుంది స్లోగా. ఇప్పుడైతే మనం దీన్ని మూత పెట్టేసుకుందాం. ఈలాగా అయితే మనం ఈ తీసిపెట్టిన పులుసులో అయితే దేవుడి దగ్గర సామాను అయితే ఇందులో వేసుకుందాం. ఎందుకంటే చింతపండు నీళ్ళు ఎలా వేస్ట్గా బయట పడిపోయటం కన్నా అలా వేసుకుంటే కొద్దిగా యూజ్ అవుతుంది కదా అనేసి అప్పుడప్పుడు అలా చేస్తూ ఉంటాను. మనం ఇప్పుడైతే పులుసు ఉడుకుతుంది, స్లోగా ఉడుకుతుంది. ఇప్పుడే కదా పులుసు వేసాము. సరే ఫ్రెండ్స్, ఉడికిన తర్వాత అయితే మనం కూర ఎలా వచ్చిందో చూద్దాం. గుడ్లు కూర అయితే రెడీ అయిపోయింది, దగ్గరకంటే వచ్చేసింది కూర అయితే. దీన్ని అయితే నేను గిన్నెలో తీసుకుంటాను. నా స్టైల్లో అయితే గుడ్లు పులుసు రెడీ. నేనైతే ఇంత దగ్గరగా గుడ్లు పులుసు అయితే పెట్టుకుంటాను. ఇది అయితే చాలా టేస్టీగా ఉంటుంది. నేనైతే ఇలా ప్రిపేర్ చేస్తాను. ఎలా చేశానో కామెంట్స్ అయితే పెట్టండి. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్స్ కూడా చేయండి. ప్లీజ్ నా ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. ఓకే, బాయ్ ఫ్రెండ్స్.